หลังจากที่อัปเดตราคายางพาราก้อนถ้วยไปแล้ว หลายๆ ที่หลายๆ บ่อนก็ราคาบ่คือกันเลย เป็นธรรมดาบ่ทุกคน ราคามันบ่ส่ำกัน พักยางก้อนถ้วยของเฮาไว้ก่อนเนาะทุกคน เพราะว่ามันจบฤดูกาลไปแล้ว หลายๆ คนเห็นหลิงเฮ็ดยางก้อนถ้วยก็ถามว่าบ่ได้เฮ็ดแผ่นแล้วบ่ สำหรับคนที่เห็นผ่านๆ ว่าหลิงนะเฮ็ดยางแผ่นเนาะ เพิ่นก็ถาม สิบอกว่ายังเฮ็ดอยู่เด้อจ้า ช่วงแรกๆ ที่เปิดหน้ายางก็คือสิเฮ็ดยางก้อนถ้วยไปก่อน หลังจากที่แคะขายไปแล้ว เฮาก็จะมาเฮ็ดยางแผ่น และยางแผ่นมื้อนี้ก็คือเป็นล็อตแรกที่สิเข้าโรงยาง บ่จักสิได้ไวหรือได้ช้า ทุกคนอ่านใจน้ำยางบ่ออกเลย ในขณะนี้ก็เป็นขั้นตอนการผสมน้ำยาง คือเก่าคือเดิมทุกคน น้ำกรดแล้วก็น้ำเปล่า น้ำละลาหั่นละว่า บ้านเฮาฮ้องจั่งซี้เนาะ จากนั้นก็ปั่นก็หมุนให้มันผสมเข้ากัน ปาดฟองค่ะทุกคน ปาดฟอง เพราะว่าฟองนี่ก็มีราคาเด้นี่ แค่ยางปาดฟองซื่อๆ ก็ขายได้เด้ บ่ว่าสิยามใดปีใด เฮาก็คือเฮ็ดยางแผ่นแบบถาดคือเก่าทุกคน ช่วงนี้ก็ไคแน่เนาะ มันยังออกบ่หลาย เดี๋ยวช่วงมันออกหลายนี่ก็นั่งล้างถาดเป็นกองเลยเด้ ล้างทุกครั้งหลังใช้เนาะ คันบ่ล้างก็บ่ได้ เดี๋ยวมันสิบ่เกลี้ยง เดี๋ยวเฮ็ดไปเฮ็ดมาเขาสิหาว่าโรงงานบ่สะอาด ล้างทั้งถาดล้างทั้งพื้นก็ยังขาวเจือกเพือกคือเก่า